บายดีพี่น้องทุกผู้ทุกคน เอฟซีที่น่ารักของข่อยเด้อพี่น้อง บัดนี้ข่อยก็สิมาเว้าเรื่องอาหารการกินข่อยนี่แหละ เรื่องข่อยหาอยากหากินนี่แหละพี่น้อง ว่าข่อยไปเบียดเบียนสัตว์ได้บัดนี้ได้ ว่าอันเบียดเบียนหาอยากหากิน หาไปไต่เอามากิน เออ เขาก็มีชีวิตของเขาว่าซั่นพี่น้อง เอาไปเอามาซุเพิ่นดอกบ่มีความคิดดอกบ่มีปัญญาแล้วพี่น้อง สักแต่สิหาแต่เว้าใส่ข่อยกับผัวข่อยละบาดนี่ แม้แต่สิหาก้านตั๊กแตน หาอีปอม หานั่นหาอันนี้มากิน ก็ว่าเฮานี่ไปเบียดเบียนสัตว์โลก ขอให้มึงตุยเด้อว่าซั่น เบิดปัญญา เบิดคอนเทนต์ บ่มีปัญญา บ่มีเงิน บ่มีทอง บ่มีหยังสิแดกแล้วว่ะ หาไต่แมลงกิน มึงจะกินทุกวันเลยเหรอ จักกูสิตอบมึงว่าจั่งใดวะ ก็สิกินคู่มื้อแหล้ว ถ้ามีให้กิน ของบ้านกู กูก็กินแบบนี้เด้ล่ะ กูบ่แม่นว่าตอนกูเฮ็ดยูทูบแล้วกูบ่มีเงินแล้วกูจั่งสิมากิน สมัยแต่กี้กูเป็นเด็กน้อยนะ กูไปก้านจนฮอดซอดแจ้งพุ้น ก้านกบ ก้านเขียด ก้านแมงจุจี ก้านแมงจีนาย มันสิเป็นปีสังอาหารบ้านเฮา คันซั่นล่ะมึงก็บ่ต้องเว้า แล้วก็มึงบ่ต้องกินล่ะพวกเนื้อสัตว์ในตลาดนะ เออ มึงสิไปกินซั่น เขาสิมาวางขายเฮ็ดหยังซั่น เป็นเป็ด เป็นไก่ เป็นวัว เป็นควายนะ เออ ล้วนแต่เขาเป็นสัตว์ ล้วนแต่เขามีชีวิตทั้งนั้น ถ้าสิเว้านะ เขาคือเฮ็ดฮอดโรงงาน โรงงานนั่นเชือดมันพุ้น แต่ละหม่อง ภาษาเพียงแมลงปีกอันนี้ ถ้าบ่มีแนวสิด่านะ อย่าหาคำทุเรศทุเรศมาด่าแบบนี้ดอก กูขอร้องนะไป เออ มันทุเรศ คำด่าแบบนี้หั่น สูเข้าใจบ่ เออ มึงอย่าไปเบียดเบียนเด้อ สัตว์เนื้อสัตว์ในตลาดนั่น มึงก็บ่ต้องว่าว่า อ้าว กูไม่ได้อันนั่นเขา บ่ได้อันเฮ็ดให้เขาตาย เออ เฮ็ดหยังก็แล้วแต่ มนุษย์คนเฮาน่ะ มันก็ต้องกิน กินเป็ด กินไก่ กินเนื้อหมู กินเนื้อวัว กินเนื้อควาย เนื้อแกะ เนื้อแพะ มีเบิด ล้วนแต่ทำลายชีวิตเขาทั้งนั้น ถ้าสิมาเว้าไปซั้ง เอาภาษาแมลงอันตั๊กแตนนั่นกระป๋อมมันซ่ำนี่ฮะ เออ มาสาปแช่งครอบครัวข่อย พี่น้อง ขอให้หมู่ข่อยอันมีอันเป็นไปว่าซั่น ไปเฮ็ดมันว่าซั่น เออ บ่ให้กูด่าแนวใด อันคอมเมนต์แบบนี้มันเป็นตาด่าคือหยังนี่ สูนั่นกำลังมาเบียดเบียนกูตอนนี้ฮะ กูสิหากินทำมาหากินแบบใดในรูปแบบของกูนี่แหละก็แล้วแต่ครอบครัวกู ถึงกูสิจนกูสิบ่มี กูก็บ่ได้ไปเดือดร้อนหัวปอดสู อันเด้ ถ้ากูได้เว้าเลย เออ มาก้านตั๊กแตนก็สิว่า ก้านแมงจีนูนก็สิเว้า บัดคนอื่นเด้อ สาเขาหากินเบิดบ้านเบิดเมืองนะ เออ ซั่นแล้วก็อย่าไปเบียดเบียนนะ พวกเห็ดคือกัน อย่าไปเบียดเบียน เห็ดหน่อไม้มันขึ้นมาเกิดจากธรรมชาตินะ บ่ต้องไปเบียดเบียนมันซะ ให้มันเกิดมาแล้วให้มันเน่าถิ่มหน่อไม้ ให้มันใหญ่ขึ้นมาแล้วให้มันยาว มันอันนั้นโลด บ่ต้องไปกินมัน มึงก็บ่ต้องไปเบียดเบียนกินข้าวนะ ข้าวก็มันมีต้น มันมีชีวิต บ่ต้องซื้อมากินข้าวนะก็ได้ ให้มันใหญ่ขึ้นมา ให้มันแก่ถิ่มไปเลย เอาไฟไปสุมไฟถิ่มพุ้น บ่ต้องกินหยังทั้งสิ้นนะ ว่าจั่งซั้นนะ ทุกอย่างล้วนทุกอย่างที่กินลงใส่ลงพุงนี่ทุกอย่างมีชีวิตเบิด กูสิบอกไว้ให้ซะ เออ ล้วนแต่ว่าสิเฮ็ดเองหรือบ่เฮ็ดเอง เฮาไปไต่กบไต่เขียดไต่แมงจีนองจีนูนกะกะตอกกะกะแตนว่าเฮาไปเบียดเบียนสัตว์โลกว่าซั่น อีพวกบ่มีปัญญา อีพวกบ่มีสมอง บ่มีเงิน บ่มีคำ เอ้า บ่มีเงิน มึงบ่สิมาเดือดร้อนหยังกับเงินกูในกระเป๋า กูมีน้อยมีหลาย กูบ่สิบอกหัวปอดมึงซะบ่ซะ เออ มึงสิไปฮู้จักนำกูบ่ เงินในกระเป๋ากู เออ บ่มีเงินกูบ่สิกินไปซังแต่ละมื้อแต่ละวัน เออ ปากท้องกูก็ต้องกิน สามชีวิตผู้กูอยู่นำกันนี่ ลูกกูก็ต้องกินขนมแต่ละมื้อแต่ละวัน มื้อละ 100 200 กูก็ต้องซื้อแล้ว เออ กูเฮ็ดคลิปอินเทอร์เน็ตกูก็ต้องเติม เฉพาะบัตรเติมเงินกันมื้อละ 100 แหละ สูสิว่าแนวใดอีก เออ ปะสิมาว่าบ่ให้กูกินหั่นกินนี่ บ่ให้ไปเบียดเบียนสัตว์ มึงก็อย่ามาเบียดเบียนกู มึงอย่ามาเบียดเบียนกู มึงกำลังมาเบียดเบียนชีวิตครอบครัวกูเดี๋ยวนี้สูนะ เออ มาเบียดเบียนหาสแต็กหยังซะ คือบ่อยู่ไผอยู่มัน เออ มึงอันอยู่ในศีลกินในธรรมหลายพุ้น มึงไปป่าพุ้น ไปธุดงค์พุ้น ไปเข้าป่าพุ้น ไปธุดงค์ ไปหาย่างป่าพุ้น เออ ไปหาเก็บกินยอดผักยอดหญ้า ยอดผักมึงก็อยากกิน มันมีชีวิตผักนะก็ได้ ต้นไม้นะมันก็มีชีวิต ถ้าสิเว้าแบบนั้นฮะ เออ มนุษย์คนเฮาเกิดมาล้วนแต่ทำลายสัตว์ชีวิตทั้งนั้น กูสิบอกไว้ให้ เออ นะ ถ้ามึงอรหันต์หลาย มึงก็บ่ต้องแดกหยังทั้งสิ้น หมากไม้มึงกินลงไปมันก็มีชีวิต หมากไม้นะ มึงเด็ดมันมานะ มึงออกจากต้นมันนะ มันก็เจ็บ มันก็ปวด ถ้าว่ามึงบ่กินซี้นกินปลาก็ได้ เออ กูสิบอกไว้ให้ซะเด้อ มนุษย์คนเฮานะ มนุษย์ขี้เหม็นนะ มันบ่ได้มีหยังดอก ตื่นเช้ามาออกไปเฮ็ดงาน หาเงินมาซื้อข้าวแดก ซื้อข้าวซื้อน้ำกิน มนุษย์คนเฮานะ นี่คือความจริง สัจธรรมความจริง สูฮู้จักบ่ สูสิมาเบียดเบียนกู บ่ให้กูหาอยากหากิน บ่มีปัญญาหาเงินว่าซั่น บ่มีปัญญา บ่มีเงิน บ่มีคำว่ะ มึงผู้มีปัญญานะ มึงมีหยังแน่แหละ ครอบครัวมึงนะ บ่ มึงอยู่คฤหาสน์บ่ เดี๋ยวนี้หา คำเว้าของมึงนะ มึงอยู่รถ มึงขับรถคันละ 10 ล้าน 20 ล้านบ่ ฮะ มึงก็สิมาเว้าใส่ครอบครัวกูแท้ เออ บาดนี้ การตั๊กแตนก็สิพิษหัวปอดมึง บาดนี้ก็สิบ่ได้กินบาดเนาะ บาดนี้ตั๊กแตน มาสาปแช่งให้กูอันตุยเบิดครอบครัวว่าซั่น โย่ มันก็เกินไปโพดแล้ว สูนี่ก็ได้ คิดได้จังใด สาปแช่งหัวปอดมึงเองน่ะ มึงอยากกินซี้นกินไข่นั่น มึงอยากกิน ถ้ามึงเก่งน่ะ ถ้ามึงอันอรหันต์แล้ว มึงอยากกิน บักห่ามึง อีห่ามึงเอ้ย กูด่าได้เด้อ เออ มาเดือดร้อนพี่ช้าง กูสิไปหาไต่กบไต่เขียดเรื่องของกูแหละเนาะ ก็กูบ่มีเงินเนาะ ก็กูทุกข์เนาะ กูบ่มีเงินซื้อกับข้าวเนาะ กูมีเงินแต่ซื้อข้าวสาร แนวกินกูก็หากิน เออ กินประหยัดก็เว้า บ่มีกินก็ว่า มีกินก็ว่ากินอวดกินอ้าง ใช้เงินหลายก็ว่าใช้เงินฟุ่มเฟือย ใช้โอเวอร์ นั่นแหละ สมัยมีเงินน่ะ ใช้เงินโอเวอร์ มึงฮู้ได้ว่ากูใช้โอเวอร์ มึงฮู้ได้ เงินที่กูกิน กูสร้าง กูแปงก็มีแต่ล้วนแต่ FC ให้กูทั้งนั้น ให้กูไปกิน เออ มึงฮู้ได้ว่ากูใช้เงินโอเวอร์ ถ้ากูบ่ใช้โอเวอร์นะ กูบ่ได้ซื้อดอกดินนะ กูบ่ได้เฮ็ดดอกเฮือนนะ เออ สูบ่ต้องมาหาว่ากูไปหาโกงเงินคนดอก สูเว้าหาเว้าหยังหาเว้าให้มันน้อยๆหน่อย ระวังปากสูแน่เด้อ คำเว้าคำจา ส่วนไอ้พวกอันอยู่ในเฟซบุ๊กนี่ก็คือกัน เห็นกูบ่ตอบอะ อย่าสุภาพกันห่าวสะหาวเลยเด้อ มาคอมเมนต์ด่าครอบครัวกูหั่นเด้อ ในเฟซบุ๊กอะ แต่กูโทรด่าเนี่ย รับโตมันทัน กูด่าคืนนะ ไม่น่าไปโกงเขาเลย ไม่นู่น คำกะโกง สองคำกะโกง แบบใดโกงน่ะ มันสิใช้คำแบบใดโกงน่ะ บ่ฮู้ขี้หายแล้ว เว้าทั่วทีปทั่วแดน เป็นหนี้ท่วมหัว เป็นหนี้เยอะแยะ เมื่อก่อนมีเงินมีคำ เดี๋ยวนี้หนี้ท่วมหัว ฮู้จักเขาดอกกูเป็นหนี้ท่วมหัว คือบ่หามาใช้ให้กูแน่ เดือดร้อนนะ สาธุเด้อ กูขอให้มึงเป็นหนี้ยิ่งกว่ากูร้อยเท่าพันเท่า กูขอภาวนา อีผู้มันมักเว้าใส่กูนั่น เออ ภาวนาเด้อ ขอให้พวกมึงเจอกับกู เจอคนที่เขาให้สู้แล้วเขาเลย กูอยากเว้าเด้เนาะ สาธุเด้อ เป็นไปได้ย้อนเวลาไปได้ กูฮอดบ่อยากได้ของไผพุ้น ถ้ากูย้อนเวลาได้นะ สิบอกไว้ให้ซะ คำก็ว่าหลอกลวง สองคำก็ว่าหลอกลวง จิตใต้สำนึกกูมันมีล่ะ กูถึงจะหาเงินเก็บใช้หนี้นะ ในเมื่อเขาว่ากูเป็นหนี้ กูก็สิยอมรับว่ากูเป็นหนี้นี่แหละ เออ สิว่าจั่งใด ทั้งๆที่กูบ่ได้ก่อนี่ บอกไว้ให้ซะ บ่มีเงินมีคำมาเว้าใส่กู กูอยากกินหยัง กูอยากเฮ็ดหยังก็เรื่องของกูติ ชีวิตครอบครัวกู กูก็พอแฮงแล้วกับครอบครัวกู สูพัดแฮงมาเหยียบแฮงมาย่ำ เออ เออ ถ้าว่าเห็นว่ากูทุกข์กูยากแล้วกูไปเบียดเบียนกินเฮือนนั่นนอนเฮือนนี่ พอสิเว้าให้กูอยู่ อันนี้ พี่สังกูทุกข์กูก็หาเช่าหม่องกูอยู่ ซื้อข้าวกินเอง กูบ่ได้ไปเบียดเบียนให้ รถกูบ่มีขี่ กูก็ไปอันสรรหาไปดาวน์ออกมาใหม่ เออ กูไปขี่รถคนอื่น สูก็เว้ากูคือหมานี่ สูก็ไปเอาเปรียบเทียบพ่อใหญ่พง ขนาดพ่อใหญ่พงยังมีดีกว่ามึง เขายังมีรถขี่ว่าซั่น โอ้ย รถแบบพ่อใหญ่พงนะ ถ้ากูอยากซื้อขี่นะ เออ สูก็เว้าได้มา ครอบครัวกูถึงสิลำบากก็ยังมีเงินเดือนกินอยู่ ยังคือสูหั้นแหละ สูก็ยังทำมาหาแดกคือกัน กูก็ทำมาหาแดกคือกัน สูได้เงินเดือนเท่าใดกูก็นั่นแหละ บ่เกินกันดอก เงินเดือนสูกับเงินเดือนกูนะ สูบ่ต้องมาเว้าดอก เงินเดือนส่ำขี้หมานี่ เงินเดือนส่ำอีหยังนี่ บ่ต้องมาอ้างเว้าอวดดอกว่า โอ้ย อีสันดานหมา มึงเอ้ย มึงสิได้ส่ำใด อันมึงอัน เฮ็ดงานมึงนั่น คันมึงบ่จบด็อกเตอร์นะ มึงจะได้เงินเดือนสี่ห้า สามห้าหมื่นนะ เป็นแสนนะ อาซาดว่าจบอัน บ่แม่นกูเว้าดอก ปริญญาตรีก็ 10,000 กว่าบาท 20,000 สิบอกไว้ให้ซะ เป็นขี้ข้าคือกูนี่นะ ไปเป็นขี้ข้าคือกูนี่ค่ะ ไปรับจ้างค่ะนะ บ่เกินเดือนหนึ่ง 10,000 10,000 12,000 8,000 9,000 เป็นงานบ้านเขา พวกบ่มีความรู้คือกูนี่ เว้าปานดอกกูนี่บ่มีความรู้ เว้าปานดอกกูสิบ่ฮู้จักว่าในการละเฮ็ดงานระบบงาน วุฒิการศึกษาเงินเดือนส่ำใด ซุมบ่มีวุฒิเงินเดือนส่ำใด เว้าปานกูนี่บ่รู้นี่ โอ้โห ฮู้จักกูหน่อยเกินไปเด้อสูเด้อ สูอย่ามาอ่านกูต่ำปานนั้น อันสูแนะนำกูมาไปเฮ็ดหม่องนั้น เก็บงานขี้หมาบ่ อันซั่นบ่ ให้อยู่ ให้ขี้หมาเดือนหนึ่ง 15,000 เอาบ่ กูบ่ไปเอาดอก เอา 50,000 50,000 กูไปเก็บขี้หมานะ เก็บฮอดขี้มึงพุ้น ว่าแต่ขี้หมา ล้างฮอดหีพุ้นให้ ถ้าได้ 50,000 นะ เอา ศูนย์